আসসালামু আলাইকুম এভরিওয়ান, ঈদ মুবারক। সকলরে ঈদর শুভেচ্ছা জানাইয়া আজকে আমার ঈদর দিনর ব্লগ দেখাইবার লাগি আপনারার লগে শেয়ার করাম। সো, সকল ফিরার লাখান আমরা ঈদ করি আই, আমরা বড় ভাবি, মানে আমার বড় জাত, তো বড় ভাবি ঘরো আইয়া সব সময় ঈদ করি আমরা। বড় ভাই, ছোট ভাই, এইন অকল সকল একলগে দলা অইয়া একলগে আর কি সুন্দর করি ঈদ করি। সো, আমরার গেছে অতটা যেনে লাগে না, আমরা ইউকের মাঝে আছি বা লাগে যেমন আমরা বাংলাদেশর লাখানও যেনে এক ঘর থাকি আরক ঘরো যাইরাম, মজা করাম, এনজয় করাম রিয়েলি। সো, দেখতা পারছইন, আওয়ার পরেও বড় ভাবি কততা বানাইয়া রাখিলাইছইন রেডি করিয়া। আসলে কিছু আমরা করা লাগে না, বড় ভাবির ঘরো আইলে সবতা রেডি পাইলাই, আর কিতা, যেটা থুড়া থুড়া থাকে ওটা আর কি আমরা সকলে মিলে হেল্প করিলাই। সো, আর লাগে না, যেমন কিতা একলা করা লাগে না। অখনকু আমরা দেখতা পাররা লাকি আমার ছোট যে জাল, তে তাইন কিতা কররা, চা বানাইরা। সকল ফিরা তাইন আমরার চার লাগি, তাইন অইলা আমরার মাঝে স্মার্ট আর কি কইতে অইবো, তাইন যে মজা করি বানাইন। আর অখন তো আমরার ভাবি তারা কইরা, "না, তুমি বানাও, তুমি বানাও", হিন কইরা, "না, আমি বানাই।" সো, একজন একজন করি ওটা করি আর কি। ঈদ মানে তো খুশি খানি, ঈদ মানে তো আনন্দ, অকটা তো ফ্যামিলির লগে, সকলর লগে আমরা করতাম। তো আপনারা দেখতে থাকুক্কা আমার পুরা ভিডিও। তো পুরা ভিডিও দেখলে দেখতা পারবা আমরা কিলাখান এনজয় করছি। আসলে ফ্যামিলি সকল একলগে দলা অইলে লাগে না যেমন কিতা, লাগে যেমন আমরা সকলও কিতা এখানো থাকি বা একলগে। আসলে আলহামদুলিল্লাহ, মাশাআল্লাহ, আমরা সুন্দর ফ্যামিলি লাগি দোয়া করবা, যাতে ওলাখান সুন্দর অইয়া আছে জীবন আমরা থাকতাম পারি আর কিতা করতাম পারি। তো দেখতা পাররা, তাই তো লাকি কিতা বানাইরা, চা বানাইরা, মজা করি চা বানাইন। তো আমি কইলাম, "সকলতা মজা করি দিও, আমরা চা খাইতাম।" আর রোজা পরে শেষ করিয়া হারলে দেখছইন না নি, আস্তা মাস রোজা রাখলাম বাদে আমরা ঈদর দিন খাওয়া যায় না অতটা। তো ভাবি তো যতটা বানাইছইন আসলে ভাবি, কিতা কইমু, কত কষ্ট করছইন, কত কষ্ট করি সবতা রান্দা বাড়া করছইন। সো মজা করিও সবতা অইছে, আলহামদুলিল্লাহ, আমরা খাইছি সকলে। সো সকল ফিরেও আই আমরা মজা মজা খানি খাইবার লাগি আসলে ভাবির ঘরো। আর বাংলাদেশর থুড়া মিস করতাম না করি আরো বেশি আই আর কি, কেন আইলে লাগে যেমন আমরা কইলাম না, লাগে যেমন ঈদ কররাম বাংলাদেশো। সো ওটা আর কি। তো যে সুন্দর চা অইছে দেখরানি, চা একবার খাইলে বারবার খাইবারও মনে অইবো, ওলাখান চা মজা করি বানাইতে পারইন। সো দেখতা পাররা মিষ্টি, আচ্ছা, আর একটা বাদে একটা খানি আর কি, কিতা কইমু, খানির কথা তো আর আপনারা জানরা, ঈদর সময় তো আর খানি ছাড়া আর কিছু করার নাই। ঈদ মানে খানি আর খানি, তো যেন যাইবা খালি খানি আর খানি এটা আর কি। তো দেখতে থাকুক্কা আর এনজয় করুক্কা। সো অখনকু সকলতা নাস্তা টাস্তা খাইলাইছে, অখনকু ভাবি আমরার লাগি যে কিতা ঈদ গিফট, বড় ভাবিন থাকলে তো আর ঠেকছইন, বড় ভাবিনতে তো আর কিতা করইন, কিতা গিফট অকল দেওয়া লাগে, ছোট ছোট যারা আছইন তারা তো ভাবি যে বালা, তাইন সব সময় আমরারে সুন্দর সুন্দর গিফট দিয়া থাকইন। সকলরে gift same same করি দিয়া থাকইন। আসলে কষ্ট করছইন গিফট অতটা রেডি করা আর অতটা সকলতা প্যাকিং করিয়া রাখা, সবতা করিয়া রাখা আসলে ইটা অত ইজি নায়, সকলতাও হার্ড আছে। তো কিতা করবা, আমরারে ছোট ছোট ভাই বইন অকল থাকলে তো সকলরে খুশি করতে অইবা। আর আসলে তাইন সব সময় আমরারে খালি ঈদ নায়, সকল সময় যে সময় কিতা করইন, কিছু যদি সুন্দর দেখইন সকল, তে আনবা, কইবা তোমার লাগি আনছি বা হেন লাগি আনছি, ওটা আর কি। সো, অখন আমরা গিফট খুলিলাই, আপনারা দেখতে থাকুক্কা, তারা একজন আর আরজন, আমরার একজন আছইন ভাতিজা বউ লগে, তো তাইনও আমরা একটা একটা করি সকলে আমরা গিফট নিমু, যার যির নাম লেখা আছে, তো আমরা আর কি, আমরা চয়েস করি করি একজন একটা নিরাম আর কি। তো দেখতে থাকুক্কা আমার ব্লগে ভিডিও আর এনজয় করুক্কা আমার ঈদ ব্লগ। অখন দেখতা পাররা আমার ছোট জালর যে baby, newborn baby, তো দেখতা পাররা তান ফার্স্ট ঈদ। তো ফার্স্ট ঈদো আমরা হয়তো থুড়া মুখ না তুলিয়া থুড়া তুলিলাই, গিফট আনছি তান লাগিও। মাশাআল্লাহ, সবে মাশাআল্লাহ কইবা, আমরা বেবির লাগি দোয়া করবা সবে। সো কেউ কিছু কিতা নাই জানি, এইন একটা বা এইন একটা ডিফারেন্ট নাই, সব সেম সেম আমরা সকলতার লাগি। কেউ বেজার অইছি না, আর কেউ কিতা অইছে না, সকলও আমরা সমান সমান যেবলা পাইছি, আর সকলও খুশি আলহামদুলিল্লাহ। তো সকলেও আমরারে মায়া করইন, কিতা কইমু, স্পেশালি তো কইলাম আপনারে সবখানো, আমারে সবে মায়া করইন আলহামদুলিল্লাহ। সবে nice nice gift অকল দেইন আমার লাগি, আর জানোইন সকলে আমি গিফট ভালা পাই, এর লাগি তারা আমার লাগি বেশি গিফট আনইন। তো অখনকু আমরা ঈদর দিন তো আর জানোইন, পিকচার না তুললে ঈদ অয় না। তো আমরা গার্ডেনো আইছি, ভাবি তারা আইয়া পিকচার একজনে একলাখান করি করি তুলরা। সো যার যে ফ্যামিলি, যার যে অইয়া পিকচার তুলা স্টার্ট অই গেছে। অখন আপনারা দেখতে থাকউক্কা, সকলতা তো আর তুলা যাইতো না, সবতার ফেস তুলতা চাইন না আসলে। অলাখানো তুলা দেখিলাউক্কা আমরা ঈদর সময় কিতা ড্রেস ফিনছি, কিলান আমরা পিকচার তো তুলরাম, কিলান ফ্যামিলির লগে আমরা ঈদ করছি, তো ওতা আর কি। সো আপনারার ঈদ কিলাখান গেছে, আপনারা জানাইবা, আপনারা কিতা করছইন ঈদর দিন, সবতা জানাইবা, সকলে জানাইবা আমরারে ঈদ কিলাখান গেল। আমরার তো ঈদ আলহামদুলিল্লাহ খুব সুন্দর করি আমরা গেছে, আপনারা দেখতা পারছইন। সো আরও রইছইন গিফট অকল দিবার বাকি, তো ভাবি আরও দিরা গিফট অকল আর কি আমরা। তো অখনকু ঈদ পরে আর সবতা শেষ করিয়া, পিকচার শেষ করিয়া বা অখনকু আমরা লাঞ্চ টাইম অই গেছে, খানি টাইম অই গেছে। তো ভাবি দেখতা পাররা ভাইসাবে যে মজার পাখি বা টেরা যেনে ওতা রানছইন, যে মজা করি রোস্ট। আসলে সকল ফিরা তো চিকেন খাই না নি আমরা সব সময়। আর ভাইসাবে কইরা না দিছি, আর আমার ভাই বইনতরে আমি নিজর আত দিয়া পাখি রান্ধি খাওয়াইমু। আসলে কইমু কিতা, অত মায়া করইন, মাশাআল্লাহ, মাশাআল্লাহ, তারা যে ভালা, যে মায়াবী মানুষ অকল। সব সময় আমরা কুনটা ভালা পাই, কুনটা খাইমু, কুনটা কে ভালা পাইবা, সব সময় তারা ওতা খেয়াল রাখইন আমরার লাগি। সো বড় ভাই, বড় ভাবি থাকলে তো নিশ্চয়ই খেয়াল রাখবো, আপনারা জানোইন তারা যে কিতা মায়া কইতাম জানি আর কি, ওলাখান মায়ার মানুষ অকল আর কি। এর লাগি তো আমরা সকল সময় পাগল অই যাই যেনে ঈদর দিন নাই, এমনেও তারা কইবার আগে আমরা যাইতাম গেছি তারা ঘরো। যেমন খালি খানির লাগি নায়, আপনারা মনে করবা যেন খালি খানির লাগি নায়, এমনেও মানে ভালা লাগে আর কি। এখন মানুষর ঘরো গেলে ওলাখান লাগে না, সো ওলাখান লাগছে আর কি। সো খালি তারা ঘরো যেন দাওয়াত খাইছি, ইটা নায়, আমরা আরও রইছি মানুষ অকল, একজনর ঘরো একজনে দাওয়াত খাইমু, আরও new new video আইবো, আপনারার লগে সবতা শেয়ার করমু, আপনারা দেখবা। সো আমরা খাইলাই অখনকু। আর আপনারা দেখতা পাররা সবে স্টার্ট করিলাইছে খানি। ইনে শুটকি চাটনি বেশি তুললাম কিতার লাগি, আচার যাওয়ার সাথে শুটকি চাটনি খাওয়া অইছে না, আর দেখিয়া লাগে খাইতাম পারমু, অত মজা আর কি। বুঝলাম মজার মজার খানি অকল আছে আর কি একটু। সো খানি উনি শেষ, খানি পরে খানি ভাবি টেঙ্গা বার করছইন, এখান টেঙ্গা কিতা নাই খাইলাও সকলে মিলিয়া। তো ওতা টেঙ্গা অকল খাইমু আর চা খাইমু, অত ওলাখান আর কি আমরা টাইম গেছে কি। সো আজকে ভিডিও খানো শেষ করিলাইমু, শেষ অই যাইবো আমার ভিডিও, আমরা শেষ, আমরা ঘরো যাইরাম কি, আর গিয়া থুড়া দেখাইমু আমরা কিতা গিফট পাইছি। তো সকল ভালা থাকউক্কা, খুশি থাকউক্কা, আমরার লাগি দোয়া করবা। আর সকলর ঈদ কিলাখান গেছে কমেন্ট বক্সো জানাইবা। আর আজকে ও পর্যন্ত থাকবো। আল্লাহ হাফিজ, আসসালামু আলাইকুম।